ওলা পেশাবে ধরছে, কিতা করতাম? অনো পেশাব করি দেই, আর হিবায় গেলে তো 10 টেকা দেওয়া লাগবো। কাম নাই, 10টা টেকা বাঁচাইলাই, আমার অনো মুতিলাই। আল্লাহ, ও, কত আরাম। ও বা, আম গাছর গুড়াত কি পেশাব করি, ধরো, পেশাব না তুইয়া। হ্যাঁ? পেশাব না তুইয়া, না পেশাব করে। ধরো, ধরো। কিতা রো? হ্যাঁ? কিতা? ইনো পেশাব করলে কিতা, কারে কইয়া? ও, এই বাগানর ম্যানেজার আমি, তুই জানোস না নি? বাগানর ম্যানেজার আপনে নি? ও, হো তো পেশাব করতে হো না, 10 টেকা দিয়া খরচ করি পেশাব করতে গিয়া। হো তো, হো তো। ও, হলো 10 টেকা, হলো 10 টেকা দিয়া পেশাব করো। এখন জরিমানা দেই। এখন দৌড়ে 100 টেকা জরিমানা দেই। এখন 100 টেকা জরিমানা। হ্যাঁ, আমি দৌড়ে জানি না রে ভাই, ইনো গাছর গুড়িত বইয়া মুতিলে যে জরিমানা দেওয়া লাগবো। তুই কোন অপরাধ করছস জানোস নি? একটা ফলর গাছর নিচে ও ফল আম খাইন মানষে। আর ও আম গাছর নিচে তুই পেশাব করে বেটা, তুই গান্দা, তুই কান থাকি আইছস, হ্যাঁ? গাঁও থাকি আইছস না কিতা? ও গাঁও থাকি আইছি রে, গাঁও থাকি আইছি। হ্যাঁ? কি কে? ও, চিনস না, একে খাই দিব। আ করলে খাই দিব। এ, বাটে চাই, হ্যাঁ? এই যে স্যার, সব উল্টে গেছে। দৌড়ে বার কর, জরিমানা বার কর, দৌড়ে 100 টেকা বার কর, জরিমানা বার কর। দৌড়ে বার কর। দৌড়ে দে। ও, আর কি দিব রে ভাই? না, সুজা যা। দৌড়ে গিয়া সুজা যা। আর এবারে দৌড়ে আইসা নিব নি। কোন এলাকাত আইলাম? যেনো যাই, অনো গেলেও ধান্দা। মনো করলাম 10টা টেকা বাঁচাইলিমু। অনো গাছর গুড়িত বইয়া মুতি দিলাম, এখন দেখিয়া ইয়া ধরি দিছে বেটায়, আরো 100 টেকা জরিমানা আমার। আমি যাইগি রে বাবা, আগে জান বাঁচাই।